เบิ่ง นี่ สุดยอด เบิ่งพี่น้อง มันจะแซ่บบ่ มันแซ่บก็ฝากกดไลค์กดแชร์นะครับผม เบิ่งกันครับ อ่ะ พี่น้องมา นึ่งปลากดแซ่บๆ เด้อพี่น้องเด้อ พุ้นล่ะ เบิ่ง แจ่วปลาร้า ลวกผัก แซ่บกัน พอน้องออมเด้อ สมองสมควร เห็นบ่เนาะ เนาะพี่น้องเนาะ นำ สวัสดีครับ คือเก่าครับพี่น้องครับ ยินดีต้อนรับเข้าสู่ช่องหาทำกินพร้อมอิ่มพาแซ่บเด้อพี่น้องเด้อ มาพี่น้อง น้ำพุ้นล่ะ เบิ่งพี่น้อง ปลากด มื้อนี้พอน้องออมพาพี่น้องมานึ่งปลากดเด้อพี่น้อง นึ่งปลากด ปลากดนาบ้านเฮาเด้อพี่น้อง ไข่เต็มท้องเลย แซ่บๆ เหมือนกันพอน้องออม ผักหลายๆ พี่น้องมื้อนี้ ใส่เห็ดนางฟ้าลงไป แจ่วปลาร้าพร้อม มันเข้ากันเนาะ นี่ใส่ นึ่งไปนำกันนี่ละ เดี๋ยว โอ้ ผักหลายขนาดนี้พี่น้อง หมู่บักเขือ หมู่น้อย ใส่นี่ เอา วางจั่งซี้ บาดนี้ เห็นบ่เนาะ เนาะพี่น้องเนาะ เอา นึ่งไปใส่นำกันไปนี่ละ ง่ายๆ เอา ใส่กันไป อันนี้ก็ฉีกออกไปเลย เฮ็ดกินง่ายๆ มาพี่น้องมา นึ่งปลาพอหอม ไปเบิ่งขั้นตอนการนึ่งกันครับ ไปพี่น้อง มาพี่น้องมา หลังจากที่พอหอมตั้งกระทะทิ้งไว้แล้ว มานึ่งกันครับบัดนี้ เดี๋ยวพี่น้องเด้อ นี่ตั้งกระทะโลด ง่ายๆ คันบ่มีหม้อซิงก็เอากระทะใส่น้ำเอา ง่ายๆ พี่น้องนี่ ตึ๊บ ปิดฝาไว้จั่งซี้ ง่ายๆ นี่ละ เรียบร้อยพี่น้อง เดี๋ยวจั่งมาเบิ่งกันใหม่ พี่น้อง หลังจากที่จี่พริกเสร็จเรียบร้อยไป เอาไปเนี่ย เอา เทแป้งลงไปก่อน แหลกเร็วขึ้น ง่ายๆ นี่ก็กระเทียม สวดลงไปเนี่ย เอา บ่เบิด ตำพริกกระเทียมมันแหลกมัน ตามด้วยเกลือเขียวพี่น้อง แหลกไป แหลกแล้วก็น้ำบักนาวหวดลงไปครับพี่น้อง น้ำมะนาว เพียงหนึ่ง เอา ตามด้วยบักกอก ใส่ลงไป ทีเด็ดเลยพี่น้องเนี่ย ปลาร้าปลากระดี เฮ็ดตอนพร้อม เอา เฮ็ดมา ตำแจ่วปลาร้า สุดยอด เบิ่งพี่น้อง มันจะแซ่บบ่ มันแซ่บก็ฝากกดไลค์กดแชร์นะครับผม พี่น้อง เต็มถ้วย แซ่บเหมือนกันเด้อพี่น้องเด้อ สมองสุบอน แจ่ว เอา พี่น้อง มาเนี่ย เบิ่งกันมาเนี่ย โอ้ สุดยอดเลยพี่น้อง อี๋ ฮ้อน ฮ้อน ไป แซ่บๆ เหมือนกันกับพ่อน้องหอมครับ อี๋ มาพี่น้องมา เรียบร้อยครับเนี่ย โอ้ย เบิ่งพุ้นล่ะ ปลากด นึ่งปลากดแซ่บๆ เด้อพี่น้องเด้อ สมองสมบอน ต่างประเทศในประเทศก็ได้ แซ่บเหมือนกันกับพ่อน้องหอม เข้ากันฮ้อนนี่ นึ่งย่อยไหมเนี่ย จ้ำแจ่วปลาแดก ไข่เนาะ มันแซ่บเนาะ แซ่บ เบิ่ง ไข่เนาะ ปลากดบ้านเฮานี่ มาขาย หิวข้าวแล้ว เอาไง เห็ดนะ เนี่ยปลากดนี่ นั่นดีพี่น้อง หวาน เสียงนกฮ้อง เบิ่งไข่ เต็มท้อง เนาะ เบิ่งปลากดใหญ่เลย ไข่เต็มท้อง รู้แมงวันมาหลายคักเนี่ย ไข่ ลวกผักกาด อีกแล้ว หมูน้อยสุกอยู่ มันแซ่บอยู่ บรรยากาศก็ฮ้อนเอาเลยพี่น้อง ถ้าฝนยังตกมันตกเนาะ สวยง่ายพุ่นนะ แดก ปลาหอมว่ามันสุก ตัวไง ตัวใหญ่ทั้งในยังแดงอยู่พี่น้อง ปลาหอมแช่เย็นไว้เนาะ มาเกิดแช่ไว้มันเย็นโพด สุกยาก จะอุ่นไหม ยาก เนี่ยปลากด แดงอุ้ยหุ้ย แมงวันที่กินข้าวบ่แซ่บ เอา โอ้ แมงวันหลายครับพี่น้อง บ่ไหว บ่ไหว แมงวันหลายโพด เอาพี่น้อง เอาไว้ส่ำนี้ก่อน โอ้ แมงวันหัวเขียวครับ ฝากไว้ยังไม่ได้พี่น้องเด้อ เพราะแมงวันมันหลายโพด เพราะแมงวันกินไปนำ มันเป็นแมงวันหัวเขียวเลย ย่านท้องบ่ดี อีพีหน้าจะเจอกันใหม่พี่น้อง อีพีนี้ขอโทษขออภัยหลายๆ พี่น้อง เฮ็ดบ่เต็มที่ปานใด คือกักๆ EP หน้าผมขอแก้ตัวใหม่ครับ ขอให้พี่น้องร่ำรวยทุกคน สวัสดีครับ